আসসালামু আলাইকুম সবরে, আশা করি সব ভালা আছইন। সবরে জানাই ঈদ মুবারক। So, আশা করি আজকে সকলে ঈদ পালন কররা, যারা প্রবাসো আছো। আর দেশো যারা আছো, তারা তো আগামীকালকে করবা ইনশাআল্লাহ। তো জামাত ফিরে আইলাম, আইয়া ঈদের নাস্তা অকল রেডি, দেখতা পাররা ইকানো টেবুলো সাজানি অইছে। তো এখন নাস্তাগুলা খাইমু, এগুলা পপ, এরপরে সেমাই আছে, সন্দেশ আছে, বড়া আছে, সমোসা, ড্রিঙ্কস, ডিজার্ট, লগে আমার চা আছে। তো এখন নাস্তা করমু, নাস্তা করিয়া পরে আস্তে আস্তে রওনা দিমু। জুম্মার নমাজ টাইম অই যার, জুম্মার নমাজো যাইমু। এরপরে যাইমু, লাঞ্চর দাওয়াত আছে, লাঞ্চর দাওয়াত খাইমু, রাত্রেও দাওয়াত আছে ইনশাআল্লাহ, খাইমু। অলা সবে দাওয়াত খাইতা ঈদের দিন, একে অইন্যর ঘরো যাইতা, মানে একে অইন্যর ঘরো গেলে মায়া মহব্বত বাড়ে। তো আশা রাখি একে অইন্যর ঘরো যাইতা, দেখা করতা, ঈদের আনন্দ উদযাপন করতা। সব ভালা থাকবা, সুস্থ থাকবা। আর আমার ভিডিও যারা দেখবা নিউ, সাবস্ক্রাইব করছইন না, সো আমার ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা, লগে থাকবা। আসসালামু আলাইকুম, ঈদ মুবারক।